여러분 안녕하세요. 식감 좋은 영어 학습 아삭영어입니다. 오늘은 21번 빠르게 정리할게요. 쓰레기인 것은 없습니다. 원래부터 또는 본래부터 인류학자인 메어리 더글러스는 가져옵니다. 그리고 분석합니다. 흔히 쓰이는 말을 동격의 대시니까 which 쓰면 안 됩니다. 더러운 것은 물체다. 제자리에서 벗어난 물체다라고 하는 이 흔히 쓰이는 말을 가져와서 분석을 한대요. 더러운 것은 상대적인 것이다 라고 그녀가 강조합니다. 이제 전체적인 여기서 생략된 것들은 다 이렇게 연필로 써놨으니까요. 한 번씩 보시면서 정리하시고 저는 이제 전체적인 해석을 빠르게 정리하겠습니다. 신발은 원래부터 본래 그 자체로 더럽지 않아요. 하지만 더럽습니다. 놓는 것은 그 신발을 식탁에다가 놓는 것은 더러운 거예요. 아까 위에서 제자리에서 벗어난 물체죠. 즉 제자리에 놓여 있지 않는 걸 말하고 있죠. 또 음식은 그 자체로 더럽지 않아요. 하지만 더럽습니다. 남기는 것, 내버려 두는 것. 냄비와 팬을 침실에다가 내버려 두는 것은 더러운 거예요. 그리고 또 음식을 옷 전체에다가 남겨두는 것은 더러운 것이에요. 됐죠? 제자리를 벗어났죠? 유사하게 욕실 용품이죠. 거실 안에 있는 이 욕실 용품은 역시 are dirty, 더러운 거고요. 의자 위에 놓여 있는 옷도 더러운 것이고요. 실내에 위치해 있는 실외의 물건들은 역시 더러운 것이고요. 아래층에 존재하는 위층의 물건도 더러운 것이고요. 기타 등등이 더럽다 이거예요. 그러니까 다 제자리를 벗어난 것들은 싹 다 더러운 거라는 거예요. 더러운 것을 깨끗한 것으로부터 분류하는 것. 이 말은 무슨 말이냐? 즉 신발을 테이블로부터 제거하는 것, 치우는 것, 더러운 옷을 세탁기에 집어넣는 것과 같이 더러운 것을 깨끗한 것으로부터 분류시키는 것은 수반합니다 또는 포함하고 있습니다. 체계적인 정리와 분류를 포함하고 있습니다. 더러운 것을 제거한다라는 것은 그러므로 더러운 것을 제거한다라는 것은 is a positive process, 긍정적인 과정인 것입니다. 굉장히 신선한 관점이죠. 네, 지금까지 공부한다고 고생 많으셨어요. 여러분 복습하시고 좋은 성적 받으세요.